কথাবার্তা হুনিয়া ইগুলার জবাব দেওয়ার দরকার। আমি প্রথমে পরামর্শ দিমু যে আপনারা যে সময় আপনারার আল্লায় যথেষ্ট জ্ঞান, নলেজ দিছইন, যে বা যারা শেখ মুজিব বা আওয়ামী লীগ সম্বন্ধে আলিম অইয়া ফতোয়াবাজি করে, এরারে আপনারা চিনতে অইবা, কে কয়, এরার একটা দল আছে। দল আছে। জি, জি, সব আলিম। যদি আপনারা জেনারেল আলিম কইয়া কথা কইন, তখন আপনারা গিলটি অইন। কইন, দেখছো নি, আজকে চুনু মিয়া সাহেব বক্তব্য দিলাইলা, আলিম অকলর দোষ। আপনে কইতে অইবা, ওয়াহাবি আলিম। দেওবন্দি আলিম অকলে ইতা করে। সরকারি আলিম অকলে ইতা করে না। দেন আপনার পক্ষে আলিম পাইবা। আজকে আপনারা কইছইন যে এরা আওয়ামী আলিম না, জাতীয়বাদী আলিম। আমি কতদিন জাতীয়বাদী আলিম, আর গেছেও হলে আওয়ামী আলিম। স্মরণ করুক্কা, বাংলাদেশর যারে সবচেয়ে বড় আলিম মুফতি শফি কইয়া নাম কইন, আমি মুফতি শফি কই না। কইছইন, ছাত্রলীগ আমার আপন ভাই, এর আগে কইছইন জাহান্নামর টুকরা। ইরারে সমাধান কিতা অউক্কা? এরারে ফাইল্লা বড় করে আপনারা আওয়ামী লীগ যারা করইন। আমি আজকে জানতাম চাই, আপনারা যে আলিম সম্বন্ধে ভাষণ দিরা, আপনারা শাপলাত আইলে আওয়ামী লীগ, আর মসজিদো গেলে দেওবন্দি আলিম। আপনারা নিজে ঠিক করুক্কা, আমি পারতাম নায়, আমি তার ধিক্কার দেই। আপনে যদি সত্যিকার মুজিব অর্থে বিশ্বাসী করইন, মুজিবর লাগি দরদ দেখাইন, আজকে কউক্কা, দেওবন্দি আলিমরে ডাক দেউক্কা, দোয়াত আইতো, তার বাপও আইতো না। আপনে তার ঘরো নামাজ পড়ইন? ইটা কিতা আপনারার ব্যবহার? মানে অন্য কথা। আপনে দেখউক্কা, আপনারে সার্চ করউক্কা। হাজার হাজার আলিমরে ধরবা নি। আপনে মুজিব, আমি বয়স ই সময় 71-র থুড়া বেশি আছি। হকল নেতা যারা বাংলাদেশর লাগি টাইম দিছইন, তারার মাগফিরাত কামনা করি। আমি জিয়া বিরোধী নায়, আমি মুজিব বিরোধী নায়, হক কথা বলতে অইবো। জিয়ার জন্ম, জিয়ার ইগুলা বাহাদুরি যা অইছে মুজিবর কারণে অইছে। রাইট। ইখান যেগু কয় না, অমানবতা, অমানবতা তার মাঝে। জিয়া থাকলে কইলো নে, ইয়েস, মুজিবে আমারে মানুষ বানাইছে। আমরা ছোট বড় দেশি বিদেশি